佢話著天光日正愛開會，故所今晡日就無準備資料。佢話著天光日正愛開會，故所今晡日就無準備資料。佢話著天光日正愛開會，故所今晡日就無準備資料。他以為明天才要開會，所以今天就沒有準備資料。他以為明天才要開會，所以今天就沒有準備資料。他以為明天才要開會，所以今天就沒有準備資料。 萬哥，最近case忒多啊？做得啦。 仰仔，𠊎看你這駁仔，仰會無聲無息？屋下好 無？屋下啊，淨一個人定哦，哪有麼个好毋好个啊？就係恁仔。 𠊎意思係講，若姆。孫仔啊，莫恁腳屎吼！你係腳屎啊，𠊎嘛無辦法同你𢯭話。放較鬆兜仔，有麼个好事壞事，總下講講出來，恁仔氣正會敨會較順。老古人講啊，屎莫拿來腳，人正較好畜。本來也係𠊎用个啦，𠊎看比𠊎較需要。 哎呀，好轉咧，若主人會愁你啊，另外正來啊。路項車多看等來哦。無注意哦，分車摎著時啦，共樣，左手跛腳該就大事哦。 爸，你做麼毋睡？ 𠊎睡毋得。 你在等𠊎啊？ 𠊎哪有等？𠊎係摎狗仔在講，啊，對狗。 算啦，做麼毋做工課？𠊎好多仰結煞？ 你到時時就好，𠊎就廢人一個。 𠊎仰講啊？ 哎，好等，就來陪屋下人出去讀書个錢，先啊，啊，分𠊎醫藥，吊藥。 這駁仔，這駁仔，這駁仔。最近這陣子，最近這陣子，最近這陣子。這駁仔，逐日落大雨，衫褲曬毋燥。這駁仔，逐日落大雨，衫褲曬毋燥。這駁仔，逐日落大雨，衫褲曬毋燥。最近每天下大雨，衣服都曬不乾。最近每天下大雨，衣服都曬不乾。最近每天下大雨，衣服都曬不乾。腳屎，腳屎，腳屎。傲慢，傲慢，傲慢。